กราบสวัสดีกับ FC พี่น้องเกษตรกรชาวนาทั่วประเทศเนาะครับนะ หลังจากที่พ่อใหญ่การบ่ได้ลงสองมื้อ เนื่องจากว่าติดภารกิจไปส่งพ่อลุงเพิ่นไปเอารถอยู่กรุงเทพฯพุ้น กรุงเทพฯกรุงไทย ซื้อมือสองเพิ่นพี่น้อง พ่อลุงเพิ่นอยากได้รถเก๋ง เอาเพื่อไปหาหมงหาหมอ แต่ว่ารถราคาก็ 170,000 ก็ถือว่างามอยู่ดอก งามอยู่ดอกรถเก๋ง พ่อใหญ่การก็ไปขับมาให้เพิ่นจากกรุงเทพฯกรุงไทยพุ้นละ เอามาติดตามในส่วนของปลูกพืชหลังเก็บเกี่ยว ปลูกยาสูบพี่น้อง พื้นที่ 1 ไร่ต่อ 100,000 มาเบิ่งติดตามตอนนี้ก็ต้นยาสูบหรือใบยาสูบนี่ก็ใหญ่ขึ้นมาเบิดแล้ว ทางพุ้นเพิ่นปลูกก่อนนะ ทางพุ้นปลูกก่อน ได้เก็บไปหลายรอบแล้วพุ้นน่ะ เก็บใบไปตากแดด ตากแดดก็ตากพุ้นนะพี่น้อง พุ้นน่ะ พุ้นน่ะ ตากแดด เพิ่นเฮ็ดรั้วเฮ็ดฮาวอยู่หั่นเนาะ ก็เนาะ หม่องตาก หม่องตากพุ้นน่ะ น้ำโซลาร์เซลล์เอามาหด เอาไปตาก ตากแห้งแล้วก็เก็บใส่กล่อง เพื่อที่จะบรรจุเอาไปชั่งกิโลขาย ส่วนฝั่งนี้ก็ปลูกไปเรื่อยๆ แต่ว่ามันก็ได้เก็บแล้วรอบหนึ่งนี่ ได้เก็บรอบหนึ่งแล้วนี่ ก็ถือว่าโอเคแล้วเด้นี่ อันนี้หม่องมันต้นแบบนี้ เพิ่นเก็บไปรอบหนึ่ง เก็บไปเมื่อเช้านี่เด้พี่น้องนี่ อันนี้เก็บไปเมื่อเช้า พอเก็บไปแล้วก็เพิ่นก็เอาน้ำเข้าใส่พี่น้อง ตอนนี้เอาน้ำเข้าใส่ นี่เอาน้ำใส่นี่ แต่ว่ากะวิธีการเฮ็ดเพิ่นกะเฮ็ดแต่ละคนก็บ่คือกันเนาะ อันนี้เพิ่นก็เอาน้ำมาใส่ปล่อยหัวทางพี้ แล้วก็ปล่อยน้ำเข้าร่องนี่ ปล่อยน้ำเข้าร่องแบบนี้ เพิ่นว่ามันก็บ่ค่อยดีเท่าใด บางเทื่อ บางทีมันนูน มันสูง มันต่ำ น้ำมันบ่เสมอ ปีหน้าสิเฮ็ดแบบใหม่ เพิ่นว่าเอาฝัก เอาใส่สายบัว เอาใส่ฝักบัว ฝักบัวยักษ์น่ะ หดเอา เพิ่นว่ามันจั่งได้ น้ำมันจั่งเสมอ จั่งซั้นน้ำมันมาเสียหม่องนี้ ยังมันมาหงจั่งซี้ น้ำก็เสียอยู่นี่น่ะนะ เพิ่นว่าสิเฮ็ดแบบใหม่ จะประหยัดน้ำไปนำเนาะครับเนาะ เอาวิธีการเฮ็ด ประสบการณ์มันสอนเฮาเองดอกพี่น้อง แต่ว่าปลูกยานี่เพิ่นจะบ่ปะบ่ถิ่มดอก เพราะว่ามันได้เงิน ได้เงินหลายกว่าข้าว เพิ่นว่า 1 ไร่ต่อ 100,000 นี่พี่น้องนี่ 1 ไร่ต่อ 100,000 ก็มาเบิ่งกันว่าเป็นจั่งใด เพิ่นเฮ็ดเป็นจั่งใดเนาะ ติดตามผลพี่น้อง ของแท้ของจริง ติดตามผลว่าเพิ่นเฮ็ดแท้เฮ็ดอีหลี นี่บ่ได้เฮ็ดเล่นๆ เฮ็ดคักๆ คือกัน แต่ว่าใช้พื้นที่ ปีนี้ใช้พื้นที่ประมาณ 2 ไร่ก็บ่ฮอดเนาะครับเนาะ ไร่กว่านี่ล่ะ ก็ถือว่าโอเคอยู่เด้ มันได้เงินหลายเติบอยู่เนาะ ต่อไร่ได้เงินหลายเติบอยู่ เพิ่นน่ะ เสี่ยวเลี้ยง เพิ่นน่ะ เสี่ยวเลี้ยงพี่น้อง เป็นเสี่ยวพ่อใหญ่การ เพิ่นน่ะ อู้ ขยันคักทั้งผัวทั้งเมีย ขยันในการเฮ็ด ขยันในการทำ ขยันในการสร้าง เนื่องจากว่ามีภาระกันสู่คนนี่แหละเนาะครับเนาะ มีภาระที่ต้องใช้เงิน ถ้าบ่ขยันก็บ่ได้เงินนี่ล่ะ บ่ขยันก็บ่ได้เงิน บ่ขยันก็บ่ได้เงิน เพราะฉะนั้นก็ต้องขยัน เนี่ย บาง อันนี้น้ำโซลาร์เซลล์เด้ น้ำแห้งก็ แดดแห้งก็น้ำแห้ง โซลาร์เซลล์ น้ำโซลาร์เซลล์ แดดแห้งก็น้ำแห้ง แต่ก็ประยุกต์ไปนำนี่ล่ะ ประยุกต์ไปนำในการบริหารจัดการน้ำ บริหารจัดการน้ำเนาะ พุ้นน่ะ บางคนก็อยากเฮ็ดอยากทำเด้ เห็นโทรมาปรึกษาเพิ่นก็มีอยู่เนาะครับเนาะ เบอร์โทรพ่อใหญ่การก็ให้ไปหลายรอบแล้ว เข้าไปเบิ่งของเก่าได้ เข้าไปเบิ่งไอ้คลิปเก่าๆ ที่พ่อใหญ่การลงได้เนาะครับเนาะ นี่ใบยาสูบเด้พี่น้อง ไร่ยาสูบ ยาสูบตัวนี้นี่เป็นของกลุ่มเพิ่นเด้ เพิ่นเอาพันธุ์มาให้ บ่แม่นว่าเฮาจะปลูกพันธุ์ไหนก็ได้ บ่แม่นเด้ ของกลุ่มเพิ่น เพิ่นจะมีหัวหน้ากลุ่มอยู่ ก่อนจะปลูกก็ต้องไปอบรม อบรมมาแล้วถึงจะมาปลูกได้ เข้ากลุ่มกับเขาได้ ในเรื่องของเมล็ดยาสูบนี่กะไปเอากับเพิ่นมาเนาะครับ มาเพาะพันธุ์ ถึงจะได้กล้ามาปลูกได้ ในส่วนของปุ๋ย ปุ๋ยเนี่ยก็เป็นปุ๋ยยาสูบ หรือว่าเป็นปุ๋ยเคมี หรือว่าเป็นปุ๋ยที่เพิ่นให้มาคือกันเด้ เพิ่นให้มาคือกัน เป็นปุ๋ยน่ะ ปุ๋ยใส่ต้นยาสูบน่ะ ปุ๋ยสูตรเริ่มต้น แล้วก็ปุ๋ยเร่งใบ เร่งต้นเร่งใบจั่งซี้นี่ เพิ่นก็เอามาให้คือกันพี่น้อง แต่ว่าเฮาบ่ได้ลงทุนหยังดอก ไปเอากับเพิ่นมา เพิ่นจะหักเงินอยู่เด้ เพิ่นหักทีหลัง บ่ได้ให้ฟรีนะครับเนาะ ยามเฮาขายยาสูบนี่ก็ แต่ว่ามันก็เหลือหลายน่ะนะ มันก็เหลือหลาย มันก็เหลือหลายเติบอยู่นี่ เห็นบ่ บางต้นซุมที่ได้น้ำได้ปุ๋ยดีๆ ดินมันอุดมสมบูรณ์นะ รากมันล้วนซุย หรือว่ารากมันชอนไชไปได้ มันก็จะงามนี่บ่ ต้นก็จะงาม บางต้นมันน้อยๆ บางเทื่อมันก็ไป อิหยังอะ ไปจมกับน้ำ นี่ๆ รากมันก็รั้งบัดนี้ หรือว่าบางต้นมันก็บ่ได้กินปุ๋ยจังซี้เนี่ยนะ มันก็บ่ค่อยเสมอเคิ่งกันเท่าใดดอกเนาะครับเนาะ แต่ว่ามีหัวหน้ากลุ่มที่เพิ่นเฮ็ดให้เบิ่งนี่ เพิ่นใส่ฝักบัวยักษ์เด้ ฝักบัวยักษ์หดเอา โอ้ มันงามเด้พี่น้อง เพิ่นว่ามันงามส่ำเอว ส่ำขาส่ำเอวเพิ่นเด้ ต้นยาสูบเพิ่น อันนี้ก็เก็บไปหลายรอบแล้วนี่ นี่เก็บไปหลายรอบแล้ว นี่ สังเกตเบิ่งใบมันก็ฮู้เนาะ ใบมันหนึ่ง ถ้ามันเหลืองเจียๆ ถ้าน้ำมันขังหลายมันเหลือง แสดงมันจะตายแล้วนะ มันจะตาย เพราะน้ำมันหลาย แต่ว่าบางเทื่อบางทีก็มันแห้ง มันบ่ได้โดนน้ำก็เหลืองคือกัน นี่ อันนี้ หรือว่าใบเหลืองมันบ่มีปุ๋ย มันก็เหลืองคือกัน ถ้ามันกินปุ๋ยกินน้ำดี เบิ่งนี่ เห็นบ่นี่ นี่ใบยาสูบนี่ อันนี้มันกินปุ๋ยกินน้ำดี มันก็งามเลยบัดนี้ เบิ่งติล่ะ เอ้ย พี่น้องเอ้ย งามแล้วบัดนี้ แต่ว่ามันเห็นเพิ่นปลูกมา 2-3 ปี ปีนี้ปีที่ 3 ปีที่ 4 นี่ ก็บ่สูงเท่าใดเด้ ของเพิ่นนี่ ของเซลเลี้ยงเนี่ย ก็บ่ค่อยสูงเท่าใด ก็ส่ำนี่ แต่ว่าผู้เพิ่นก็บอกว่าที่มันงามๆ มันก็สูงกว่านี้อยู่เด้ เพียงขาเพียงเอวพุ้น เพียงขาเพียงเอวพุ้นเด้เนี่ย นี่ โอ้ ถ้ามันดำๆ แบบนี้แสดงมันได้กินปุ๋ย กินปุ๋ยกินน้ำดี น้ำเพียงพอ น้ำก็อย่าให้มันพอดีเด้ อย่าให้มันหลายเติบ อย่าให้มันหลายโพด อย่าให้มันน้อยโพดนะ ให้มันพอดีพอดี ทุกอย่างต้องมีความพอดีเบิดหั่นละ ส่ำคนนี่แหละเนาะ กินหลายก็อ้วน กินน้อยก็จ่อยก็ผอม จังซั่นน่ะนะ นี่ อันนี้ก็เฮ็ดไว้ร่องน้ำคือกันนะนี่ ร่องน้ำ ร่องน้ำ ร่องน้ำไปพู้นน่ะ ปล่อยละปล่อยน้ำมา หรือว่าน้ำถ้าปล่อยหัวพุ้นมันไหลมา มันก็จะมาไหลลงคอนไว้นี่นะเนี่ย น้ำโซลาร์เซลล์พี่น้องก็ประหยัดน้ำเนาะเขาเนาะ ตอกบาดาลโซลาร์เซลล์เฮ็ดทีเดียว ก็ได้หลายปีแล้ว นี่ ใบยาสูบ ใครสนใจก็ลองติดต่อเพิ่นได้เด้อพี่น้องเด้อ คอมเมนต์มาถามก็ได้ เดี๋ยวพ่อใหญ่กันจะให้เบอร์โทรไป โทรถามเจ้าของเพิ่นโดยตรงเลย โทรก็ช่วงตอนแลง ตอนเช้าๆ จังซี่นี่ หรือว่าตอนแลงๆ จังซี่นี่พี่น้องค่อยโทรมา เพราะว่าบางเทื่อบางทีลูกสาวเพิ่นน้อยอยู่ เพิ่นเอาโทรศัพท์ไปเล่นจังซี่นี่นะ ต้องโทรมาดูๆ หรือว่าโทรสอบถามว่าพ่อเลี้ยงอยู่บ่จังซี่นี่ ขอสายพ่อเลี้ยงแหน่ ก็โทรสอบถามรายละเอียดเพิ่นได้พี่น้อง อันนี้ชัดเจนเด้ ชัดเจนเลยเนาะครับเนาะ ใผสนใจก็เอามาปลูกได้นี่นะ ถ้าเอาจังซี่ ถ้าใผสนใจจังใดก็คอมเมนต์มาหาพ่อใหญ่กันก็ได้เนาะครับเนาะ เดี๋ยวพ่อใหญ่กันจะให้เบอร์โทรไป เสร็จแล้วก็เฮ็ดตามที่เว้ากับเพิ่น ที่เพิ่นบอกหั่นละ ที่พ่อใหญ่กันแนะนำหั่นละ แต่ว่าปีนี้คงจะบ่ทันแล้วล่ะ ถ้าอันนี้ก็เพิ่นเข้ากลุ่มแต่เนิ่นๆ เด้ บ่แม่นว่าเข้าปุ๊บปลูกปั๊บ บ่แม่นเด้ เพราะว่าเพิ่นต้องเอิ้นคนไปอบรมซะก่อนนะ รวมกลุ่มเพิ่น ว่าการปลูกระยะเวลา การอันนี้มันจังใดจังใดเนี่ย และการส่งราคาเป็นจังใดจังใด เพราะมันมีสามสเต็ปพุ้นเนาะ เรื่องใบยาสูบเนี่ย เรื่องราคาใบมันน่ะ แห้งขนาดไหนจังใด แล้วเอาไปส่งบ่องใด หรือว่าแต่ว่าส่วนมากเพิ่นจะมาเอาหรอวะ เพิ่นจะมาเก็บเอาเลย ถ้าแห้งแล้วก็เอาใส่กล่อง เพิ่นจะมาไล่เก็บกล่องมันไป แล้วก็ไปสั่งเนี่ยนะ หรือว่าเอาไปส่งเพิ่นบ่ หรือว่าจังใด ก็คุยกันได้เนาะครับเนาะ อันนี้ ถ้าใผสนใจก็ลองคอมเมนต์มาสอบถามได้ เดี๋ยวพ่อใหญ่กันจะให้เบอร์โทรไปเนาะ พ่อใหญ่กันจะให้เบอร์โทรไปว่าสนใจปลูกยาสูบจังใด ก็ถือว่าเป็นอีกหนึ่งอาชีพเสริมพี่น้อง ยามหน้าแล้งมามันบ่มีรายได้เด้ เกษตรกรชาวนา อันนี้แหละก็ถือว่าเป็นรายได้ สิ่งที่สำคัญที่สุดก็คือมันพอได้พอมีน่ะนะ ได้เงินเป็นกอบเป็นกำอยู่ คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้แนะนำไว้ส่ำนี้เนาะครับเนาะ กับการปลูกพืชหลังเก็บเกี่ยว เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ